วัสดีครับ เอฟซีวิถีชาวบ้านทุกท่านทุกคนครับพี่น้องครับ วันนี้มาพบกันคือเดิมครับพี่น้องครับ วิถีชาวบ้านเฮาครับ จะพาพี่น้องมาขอเลาะมาเบิ่งเอาบึ้งเพิ่นเอาขึ้นมาแล้วครับพี่น้องครับ หลังจากเอามาตั้งแต่ตองวดนะครับ เพิ่งมาขึ้น เอาขึ้นประมาณวันที่ 14 ตุลาคมนะครับพี่น้องครับ มาเบิ่งกันด้วยกันครับพี่น้อง ว่าสิเป็นตัวใด รอเวลาอยู่ประมาณเกือบ 2 อาทิตย์ครับพี่น้องครับ ถึง เอาแต่ตองวดพุ่นค่ะ เอาแต่ตองวด แต่ว่าท้ายงวดจังเอาขึ้นมาให้ ท้าย มันจะออกมาแค่สองโต มันออกมาสองโตนี่ สวัสดีคุณพ่อ เออ สวัสดีเพิ่นแน่ เออ สวัสดีครับ เออ มันขึ้นมามื้อใดนี่ สองเลขครับ แต่ว่ายังบ่ทันได้เปิดดู ยังบ่ทันได้เปิดเบิ่งแม่นบ่ ครับ เอา มาเอาตั้งแต่ตองวด ตองวดเนาะ ครับ แต่ว่าเพิ่งมาขึ้น เอาขึ้นมาเบิ่งมึง อันนี้ เลขใดเปิดเบิ่ง จะเอาตัวไหนมาเป็นเกณฑ์ จะเอาตัวนี้ เอาไป บ่เป็นหยังเนาะ เอาตัวใดมาเปิดเบิ่งก็ได้ อันใดก่อนจะมาขึ้น เพราะนี่มันเอาขึ้นมาแค่สองอันนั่นเนาะ เออ มันก็มาขึ้นมาสองอันนี่ นี่ ตัวนี้อยู่ ตัวนี้มันอยู่นี่ ตัวนั้นมันอยู่พุ่น สิเปิดดูมันเลย ลุ้นไปด้วยกันครับพี่น้องครับ เอฟซี เป็นเลขหนึ่ง โอ้ เออ หนึ่ง หนึ่งชัดเจน เออ หนึ่งชัดเจนนี่ เลขไทย หนึ่งไทยชัดเจน เออ นั่น นั่งจับ เออ ถือว่าจำนะ เออ เป็นเลขหนึ่งไทย เออ เป็นหนึ่งไทย โอ้ หนึ่งครับพี่น้องครับ ย่านเลขส่งท้ายอยู่ หนึ่ง วันปีใหม่อะ หนึ่ง เนาะ ชัดเจนเลย หนึ่งครับไทย ใบแรก พี่น้องค่ะ เออ เอามาคู่ เรื่องที่สอง ตัวนี้เป็นเลขหยังกันแน่นี่ เบิ่งนี่ ตัวนี้ อ่ะ เบิ่งดีๆ เบิ่ง เบิ่งดีๆ เบิ่งหน่อย เบิ่งแก้วดีๆ เบิ่งนี่ เบิ่ง เลขหก ฮะ เลขหก เออ เลขหก เลขหกพี่น้อง เป็นเลขหกหรือว่ามันเป็นเลขสาม เอาล้างน้ำ ล้างน้ำหมองยังนะ ล้างน้ำ เล่าดีๆ เล่าดี ๆ มันล้างบ่ได้นะ ไหนเบียงสิบ่ได้ เออ เสียบ โอ้ ตัวนั้นคือชัดเจน เลขหกคักๆ ล่ะนี่ อ๋อ หก ลายมืออีพ่อบ่ ลายมือ เออ ลายมือเฮาเหรอ เขียน เลขหก หกก็ได้ ฮะ คือคล้ายๆ คือห้านี่ เนาะ หกก็ได้ ห้าก็ได้ แล้วแต่ บ่แม่นดอก ล้างน้ำ ห้า เฮาว่ามัน หกจะเขียนเลขหกไทยหรือเลขหก เออ นี่แหละครับพี่น้องครับ พวกบึ้ง นี่ครับ เพิ่งเอาขึ้นมาพี่น้อง โอ้ย มันไว้โดนหลายเนาะ เออ มันโดนหลาย มันบ่เห็น เพิ่นก็เขียน มันมีแต่อัน คนแบบโบราณนะครับพี่น้อง คน โบราณเพิ่นเขียน อันเลขไทย 1514 เนาะ เออ 15 14 จ้ะพี่น้องคะ เอา 15 กับ 14 แล้วครับพี่น้องครับ จ้ะ เขียนนะ เขียนให้เอฟซีเบิ่งชัดๆ หน่อยเร็ว เขียนแต่คนใดบัดนี้ ทางผู้เบิ่งนี่ ถ่ายแล้ว ถ่ายแล้ว บ่ มันบ่ได้เคลียร์บ่แต่ผมเนี่ย มันมีอีกบ่เจ้าครับ บ่มีดอก ฮะ บ่มีดอก มันขึ้นสามโต ขึ้นแค่สองโตพี่น้องครับ สองโต แต่ไว้เลขเบิ่งแล้วนะครับ แม่น บ่ นี่เลย พ่อยังฝัน ครับพี่น้องครับ ฝันคือฝันดีแท้ มาเบิ่งเอา แต่พอมีความรู้สึกจังได๋ ฮะ ฝันดีบ่ ฝันดีครับ จังได๋ จังได๋ มาเบิ่งมันพร มันตั้งอยู่ ฝันว่าได้ มันใช้เวลาอยู่ประมาณ 10 กว่ามื้อ ปลาบักใหญ่จังซี่ เจ้าปลาตัวใหญ่ขนาด เออ ตัวละส่ำต้นกล้วยนี่ ปลา มีแต่ตัวใหญ่ๆ เออ ตัวใหญ่ เราบัดนี้จังได๋ เอะใจจังได๋ จังมื้อนี้จังมาเบิ่ง มันก็ฝันดีว่ามาดูเลขบึ้งก่อนหน้าว่ะ บ่ เนี่ยก็เลยมาดู ดูเห็นเลย ขึ้นมาเลย เห็นเลย เออ โอ้ คุณพ่อเอาใส่ไว้โดนยัง ใส่ในนั้นเนาะ มันสิ ต้นงวดเนาะ ต่องวด เขาว่าได้สี่ห้ามื้อมาเนี่ย ก็ผมก็เอามาใส่เลย ต่องวด ว่ามันจะขึ้นหรือไม่ขึ้น มันจะข้าม ก็ขอ นี่ 54 ผมก็ กลับ กลับนั่นนั่ง เขตกลับ ผมก็มีช่วย มายกครัวอยู่กับฮูบึ้งนี่ ขอเลข ครับ ทำพิธีอย่างดี เออ ทำพิธีอย่างดี ครับพี่น้องครับ นี่ค่ะพี่น้องคะ เออ เลขบึ้ง ได้มาตีเป็น 14 41 เออ 15 ค่ะ ครับพี่น้องครับ เพราะว่าคุณพ่อมันเขียนเป็นตัวเลขไอ้ เป็นเลขไทย ไทยโบราณ แม่น ไทยโบราณค่ะ มันไว้โดนแล้วเนาะ มันเลยไม่ได้ลบ ครับ มันบ่ค่อย มันโดนแฮงครับพี่น้องครับ จ้ะ ก็เลยตีเป็นหนึ่ง แต่เลขหนึ่งนี่ชัดเจนเลยค่ะ ชัดเจน แต่เลข ตัวนั้นน่ะ สี่กับเลขห้านี่ เฮาบ่ฮู้ว่ามันสิมีหัวเทิงบ่ เลขห้ามันสิเป็นเลขมีหัวเทิงเนาะ ครับ เพิ่นอาจสิบ่ให้ แม่น บ่ให้เต็มๆ เนาะ จ้ะ บ่สี่ก็ห้าสองตัว ครับ นี่ เป็นหลักกันไว้ 415 ค่ะพี่น้อง ครับพี่น้องครับ จ้า เอฟซีไว้นำนะครับพี่น้องครับ ว่าอีหยังล่ะเนี่ย เพื่อเป็นแนวทางในการเสี่ยงโชค จ้า หวยรัฐบาลเฮาเนาะ แม่นค่ะพี่น้อง ครับ พิจารณญาณในการรับชมนะคะเนาะ ครับพี่น้อง ขอครับ ให้พี่น้องเฮงๆ ปังๆ เด้อจ้า งวดวันที่ 16 ตุลา 2566 หมานๆ จับเงินแสนเงินล้านกันทุกคนนะคะ ครับ ให้คุณพ่ออวยพรเนาะ ให้อวยพรให้เอฟซีแนวว่า โอ้ นี่เด้อ วันนี้มันมีโชคมีชัย นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน แปนมือมาให้ได้แก้วมณีโชติ โชติหายอย่ามาพานได้ บัดนี้มันยังสิมีโชคมีชัย งวดวันที่ 16 นี่ ขอให้ได้ดังคุ้มหมดปรารถนา ขอให้ได้ใช้หนี้ใช้สิน ผู้ใดเป็นหนี้เป็นสินก็ซื้อเอา ให้มันวิดมันหนี้ วิดหนี้วิดสินได้ ลงทุนโลด ตัวละพันนี่ซื้อโลด มั่นใจบ่คุณพ่อ มั่นใจเลย คุณพ่อเองมักตัวใดครับ มักตัวใด ระหว่างตัวนี้ มัก สอง มัก 14 ครับ โอ้ มัก 14 เออ มัก 14 คันสิเอาเลขอันนั้น เลข สามตัว เลขสามตัวก็เอาศูนย์มาใส่ 014 014 กับ 214 เออ 014 กับ 214 เออ ครับพี่น้องครับ 214 ซื้อเลย 214 ครับ เออ เลขพ่ออินเนาะ เออ ครับพี่น้องครับ ฝากไว้นะครับพี่น้อง เฮ็ดเป็นแนวทางในการเสี่ยงโชคนะครับพี่น้องครับ เออ มีหนี้มีสินซื้อโลดงวดนี้ งวดวันที่ 16 นี่ จ้า จังไหนมักในเพิ่นบ่ มักอยู่ค่ะ 14 ก็มักในคุณพ่ออยู่ มักตัวใด เลขสวยอยู่ค่ะ 14 ค่ะ โอ้ มัก 14 แม่นบ่ จ้า มัก 14 โอ้ มันบ่ทันเคยออกเลยเนาะ แม่น เลขสวยอยู่ค่ะ 14 ครับพี่น้องครับ ฝากไว้นำ คลิปนี้ก็ไว้ส่ำนี้ซะก่อนครับพี่น้อง จ้า ฝากกดไลค์ กดแชร์ กดกระดิ่ง ช่องวิถีชาวบ้านแชนแนลด้วยนะคะ ครับ สวัสดีครับ จ้า